신조 사사게요. 이거 신조 사사게로는 뭔지. 잘 나와야 돼. 알겠습니다. 이거 보시면은 그리고 그럼 재작년에 청소하신 거네. 네. 그때 오셔서 큰 방문은 할 필요 없다 하셔가지고 네. 거실것만 했고요. 그 전년도에 한번 딱 다 하고. 아, 금방께 저거예요? 네. 아, 저건 한 번밖에 청소 안 한 거예요. 저거는 천장에 붙어 있어서 그냥 간 거 같은데. 그렇죠. 예, 3년 됐어요. 저건 안 하는 지. 맞아요. 저거 아마 보고 안 할라 하는 사람들 많게 비네. 한 명 왔던가요? 네. 그때 2년 전에는 한 분 오셔가지고 네. 거실것만 해주시고. 거실 것만 하고. 저 벽걸이가 조금 빡칠 겁니다. 요거는 이제 다 씻고, 네, 요거 한번 보여드리고, 곰팡이가 한번 보시면은 예전엔 너무 놀라서 사진 찍어놓고 그래요. 그렇겠네. 그때는 많이 들어왔을 수도 있겠다. 그때가 아마 처음 네. 처음 할 때. 그렇겠네.
될까 모르겠네. 부서지. 본드를 붙이는 것 같다. 테이프를 다 붙여놨네. 일단 사진 이거 그냥 닦아보지. 그럼 닦아야 빠지게. 여기서 이제 하이라이트. 덜렁덜렁하지. 야, 아까 요 정도 들어간다 했다 아닙니까? 요 정도 들어간다 아닙니까? 잡고 살짝 이거만 잡아넣고 이거 잡고 이거 안 잡혔나? 됐고 됐고 됐다. 요것도 더 낮으면 이제 덜 내야 돼. 하고 그러니까 여기서 요래 잡는 거지. 요래 잡고 그럼 요게 딱 꺾이면서 하고 이거는 요걸 먼저 풀고 풀리거든요. 풀릴 때 잡고 풀리지. 왜니 분해는 다 마쳤거든요. 한번 보시면은
잘안 보이네요.